Das. মই আকৌ নতুন ভিডিঅ' আৰম্ভ কৰিছোঁ। মিচিং ঐনিতম এটি চাই থাকক। মোৰ মনটো আজি স্পেচিয়েল হৈ আছে বোলো এতিয়া। হৰিনাম বুলি, হৰিনাম বুলি একদম মই তাক বৰ ডাঙৰ প্ৰব্লেম এটা হৈছে।